대형 보험사들이 보험계약 대출 가산금리를 잇따라 낮춥니다. 한화생명은 내일부터 금리 확정형 보험계약 대출에 적용하는 가산금리를 기존 1.99%에서 1.5%로 0.49%포인트 인하한다고 밝혔습니다. 삼성생명도 다음 달 1일부터 기존 1.8%에서 1.5%로 0.3%포인트, 교보생명 역시 다음 달 중 기존 1.99%에서 1.5%로 0.49%포인트 금리 확정형 보험계약 대출 가산금리를 내립니다. 앞서 금융감독원은 전 보험사들을 점검해 보험계약 대출 가산금리를 비합리적으로 산출한 사례를 파악해 개선하라고 지도한 바 있습니다.